بسم الله، الحمد لله، والصلاة والسلام على رسول الله. ޢުޘްމާން ބިން ޢައްފާން ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވާ ޙަދީޘެއްގައިވޭ. خيركم من تعلم القرآن وعلمه. ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ ހެޔޮކަންބޮޑީ ޤުރުއާން އުނގެނި، އެހެން މީހުންނަށް އެ ޤުރުއާން އުނގަންނައިދޭ މީހާއޭ. މި ޙަދީޘުން ހިތްވަރު ލިބިގެން، އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުން ޤުރުއާން ކިޔަވަން ދަސްކުރަމުން އެބަދޭ. ވަރަށް ރަނގަޅު. ޤުރުއާން ކިޔަވަން ދަސްކުރަން ޖެހޭނެ. ޤުރުއާނުގެ ފިލި އަޅުގަނޑުމެންގެ ދަރީންނަށް އުނގަންނައިދޭން އެބަޖެހޭ. ހަމަ އެގޮތަށް ރީތިކޮށް ޤުރުއާން ކިޔަވަން ވެސް އެބަ ދަސްކުރަން ޖެހޭ. ތަޖްވީދުގެ މަގަށް ޤުރުއާން ކިޔަވަން ދަސްކުރަން ޖެހޭ. ވަރަށް ރަނގަޅު. ނަމަވެސް، މީގެ އިތުރުން އަޅުގަނޑުމެން ކުރަންޖެހޭ ވަރަށް މުހިއްމު އެހެން ކަމެއް އެބަވޭ. އެއީ، ޤުރުއާނުގަ ވާ ވާހަކަތަކާ މި ޤުރުއާނުގެ މާނަ އަޅުގަނޑުމެން ދަސްކުރުން. މި ޤުރުއާނުގަ ވޭ ޢިބްރަތްތެރި ވާހަކަ، މި ޤުރުއާނުގަ ވޭ އަޙްކާމުތައް، މި ޤުރުއާނުގަ ވޭ ވަރަށް ގިނަ އާޔަތްތައް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެން ވާކަމުގެ އާޔަތްތައް، މި ޤުރުއާނުގަ ވޭ ވަރަށް ގިނަ ފައިދާތައް. މި ހުރިހާ އެއްޗެއް އަޅުގަނޑުމެން ދަސްކޮށް އުނގަންނައިދޭން އެބަޖެހޭ. ޤުރުއާން އުނގެނި އުނގަންނައިދިނުމަކީ ހަމައެކަނި ތަޖްވީދުގެ މަގުން ޤުރުއާން ކިޔެވުމެއް ނޫން. ވުމާއެކު، މި ޤުރުއާނަށް ޢަމަލު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މި ޤުރުއާނުގަ ވާ ބަސްތައް ދަސްކޮށް، އިތުރަށް ދިރާސާ ކުރަން މަސައްކަތް ކުރަން އެބަޖެހޭ. ތަފްސީރު ކިޔަން އެބަޖެހޭ، ތަރުޖަމާ ކިޔަން އެބަޖެހޭ. ވުމާއެކު، ތަޖްވީދުގެ މަގުން ޤުރުއާން ކިޔެވުމަށް މަސައްކަތް ކުރާ މިންވަރާ އެއްވަރަށް ނުވަތަ އެއަށްވުރެ ވެސް ބޮޑަށް، ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފާ ވާހަކަތައް ހޯދުމަށް އަޅުގަނޑުމެން ގަދައަޅާ މަސައްކަތް ކުރަމާ ހިނގާ. މީ މިއަދު އަޅުގަނޑު ތިހުރިހާ ބޭފުޅުންނަށް ދޭން ބޭނުންވާ ވަރަށް މުހިއްމު މެސެޖެއް. والسلام عليكم ورحمة الله وبركاته.